স্বামী স্ত্রী দুইওজনে আল্লার গেছে দোয়া করিরা, তারা নেক কামো শরিক অইছইন, এর বাদে হুরুতা লাগি দোয়া কররা, "আল্লাহ, এমন হুরুতা দেও, যে হুরুতার বায় চাইলে চোখ ঠান্ডা অয়, আর যে হুরুতাগু মুত্তাকি অকলর ইমাম অইন।" قرة أعين واجعلنا للمتقين إماما। আল্লাহ, যাতে আমার বাইচ্চাগুর বায় চাইলে চোখ ঠান্ডা অয়। তাইলে বুঝা গেল, কুনু বাইচ্চার বায় চাইলে চোখ গরমও অয়, অয় নি না? না অয়? আল্লায় করুক না। কুনু মানষর পুয়ায় সমাজো খুজাইলে পাইবা, কিন্তু ইলা হুরুতা ই রাস্তায় যাউক না। দোয়া করতাম নি না? না দোয়া করতাম? কুনু হুরুতাইন অলা তো আছইন যে মা-বাফে পড়াত দিছইন, না হয় পড়া ছাড়িও দিছে। হঠাৎ একদিন দেখা যায় যে তার মাথার তালুর অনো চুল লাম্বা করিয়া, অবায় কতখান কমাইয়া, হবায় কমাইয়া, অত ডিজাইনে চুল কামাইছে, আতো চুড়ি দিছে, গলাত চেইন দিছে। এখন অউ পুয়াগু যে সময় তার মা-বাফর সামনে গিয়া খাড়া অইবো, ই সময় মা-বাফর চোখ ঠান্ডা অইবো না গরম অইবো? গরম অইবো। গরম। বলে, "দেখো নি রে, আমার পুয়ায় কি চুল কাইট্টা আইছে বা, হ্যাঁ? কি চুড়ি দিছে বা।" ইলা দেয় নি না? না দে? ইলা দে, ইলা দে। এখন যদি বাবা অকল, ভাই অকল, ইলা যদি কেউ কুনু কন্ডিশন ধরিয়া থাকো রে বাবা, ভাই, হুনো একবার, একবার হুনো, ওয়াজ অইলো উতার নাম, যেখান মাঝে মাঝে আমরার উপরেও পড়তো, পড়তো নি না? না? উতার নাম ওয়াজ, উতার নাম ওয়াজ। পুরা খাসলত, অতার তনি আমরা বারইয়া আইতাম নি না? না? জঘন্যতম গুনা আছিল এক সময় সিনেমা দেখা, আছিল নি না? না আছিল? আছিল। যে কুনু সময় করিয়া, কুনু সুযোগ করিয়া ছেলেপেলেরা মা-বাফরে ধুকা দিয়া অউ সিলেট আইয়া না হয় তার তো সুনামগঞ্জ গিয়া অলার লাখান জাগাত গিয়া সিনেমা দেখতো, দেখতো নি না? না দেখতো? এবং কত সতর্কতা, ফুফুর বাড়ি অউক, চাচার বাড়ি অউক, অলা কইয়া। কিন্তু আজকে এই সিনেমার হল বন্ধ অইছে আল্লাহ ডরাইয়া না গরিব অইয়া? গরিব অইয়া। আপনারা কইবা, "কিলা গরিব অইলো?" বুলে যে প্রযুক্তি এমন মাধ্যম মানষর আতো তুলিয়া দিছে, হে কমলির নিচে থাকিয়া সিনেমা দেখতো পারের নি না? না? তা অইলে সিনেমার হল বন্ধ অইলো গরিব অইয়া, গরিব অইয়া, গরিব অইয়া না অবস্থায় বন্ধ করছে? অবস্থায়। এই অবস্থাটা কিতা? বুলে গুনার প্রাচুর্যতা এমনভাবে সমাজো সয়লাব অইছে, সয়লাব অইছে, যার কারণে যে সিনেমা গিয়া শহরে বন্দরে দেখতো আছিল, এই ছেলে বা মেয়ে কমলির নিচে ঘুমাইয়াও গাফিল মা-বাফরে ঘুমো থইয়া সারা রাইতকে রাইত জাগিয়া দেখের নি না? না? দেখে, দেখে। তাহলে এই সমাজ, ربنا هب لنا من أزواجنا, আল্লাহ, আমরা স্বামী স্ত্রী দুইজনরে সাহায্য করো। ومن ذرياتنا, আল্লাহ, আমরারে এমন হুরুতা দেও যে قرة أعين واجعلنا للمتقين إماما, যে হুরুতার বায় চাইলে আমরার চোখ ঠান্ডা অয় এবং ই হুরুতাগুইন যাতে মুত্তাকি অকলর ইমাম অইন। এই দায়িত্বটা পালন করতে অইলে আপনার আমার কি পরিমাণ সজাগ থাকা লাগবো? জি, সজাগ থাকাও লাগে। সজাগ থাকাও লাগে। আলহামদুলিল্লাহ, সভাপতি সাব, তাইন আমার লগে একমত। সজাগ থাকাও লাগে, আপনারাও একমত তো? সজাগ থাকাও লাগে। বুলে কেনে থাক, তাহলে আমলে সলেহার লাইন কয়টা কউক্কা চাই? দুইটা। একটা অইলো নেক আমল করা, আর একটা অইলো বুরা আমল চিহ্নিত করা এবং বুরা আমল তনি নিজে বাঁচা, অইন্যরে বাঁচাইয়া রাখা। তা অইলে যুদি ইখান অয়, তা অইলে কুনু জাগাত যুদি গান অয়, এই গান ভাঙ্গা ওয়ামিলুস সালিহাত নি না? না? মাতইন না, মাতইন না। জি। কুনু পুয়ায় যুদি ইলা ডক ধরে, জি, জি। কুনু পুয়ায় যুদি ইলা ডক ধরে, গলাত চেইন দেলায়, মাথার দুই সাইডে দুই খলফা তুলিয়া, চুল লাম্বা করিয়া, নখ লাম্বা করিয়া, আতো চুড়ি দেলায়, ই পুয়ারে ই ঘাট তনি ফিরাইয়া আনাখান ওয়ামিলুস সালিহাত নি না? না? ওয়ামিলুস সালিহাত। কারণ ইগু হউক আমার পুয়া নায়, ভাতিজা নায়, কিন্তু আমার লাখান একজন মানষর পুয়া তো। জি। পুয়া। কারণ ইসলাম ধর্মটা অইলো নসিহত। الدين نصيحة, ইসলাম ধর্ম নসিহত। এই নসিহতের অর্থ অখান নি যে কুনু ফ্যামিলির একটা বাইচ্চা নষ্ট অইগেছে, অনে আমি বাজারো গিয়া খালি কইতাম, "বা তার বাপ অলা আছলা, তার দাদা অলা আছলা, অনে এ দেখো বা কিলা অইছে।" অউটা নসিহত নি? না। নসিহত অইবো অউটা, অউ বাইচ্চাগুরে কান্দাত আইন্না আপনে তারে একবার কউক্কা, "রে বা ভাতিজা, তুমার বাপ তো অমুক, তুমার দাদা অমুক, বাবারে একবার তুমার বাপর বায় চাও, চাচার বায় চাও, দেখো রে বা, তুমি তারার দলো আছো না তারার তনি বার অইগেছো?" এই কথাটা যুদি আপনে একটা ভিন্ন ফ্যামিলির বাইচ্চারে কইন, আপনে দুইটা সওয়াব পাইবা, দুইটা সওয়াব। একটা সওয়াব অইলো নসিহতের সওয়াব পাইবা আপনে। আদ-দীনু নসিহতুন, ধর্মটা যে নসিহত, এই নসিহতের আমল আপনার মাঝে আছে, ই আমল আপনে আদায় করছইন। কউক্কা সুবহানাল্লাহ। আরোকটা ফায়দা, ই বাইচ্চাগু টুডে টুমরো, আইজ বা কাইল, একবার মনে করবো রে যে আমার বিবেকে কাম করছিল না, কিন্তু চাচায় কান্দাত বওয়াইয়া অউ নসিহতখান আমারে করছিলা। আইজ অউক কাইল অউক, এই বাইচ্চার বিবেকে এমন কাম করবো, কুনু না কুনু দিন আপনার শুকরিয়া আদায় করতে থাকবো, আর আপনার ফুরুতা মুরুতার লাগি একটা বালাইর পথ বাইচ্চা রাখবো। রাখবো নি না, না? রাখবো। অউটার নাম অইলো আদ-দীনু নসিহতুন, ধর্ম অইলো নসিহত। এরলাগি ধর্মের পক্ষে মাতা, ধর্মের পক্ষে মাতা যেলা ওয়ামিলুস সালিহাত, কিন্তু ধর্মর মাঝে যে সমস্ত রোগ ব্যাধি আইয়া হামাইছে, যে সমস্ত বেমার আইয়া হামাইছে, ওই সমস্ত বেমার চিহ্নিত করিয়া মানুষরে ফিরাইয়া রাখাটা অইলো ওয়ামিলুস সালিহাত। ওটাও একটা নেকি। ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি একদিন তানর হুজরাত বই রইছইন। হুজরা তো চিনি না নি আমরা, ইমাম সাবর হুজরা। ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি তানর হুজরা শরীফো বই রইছইন। এমন সময় দুইজন মানুষ গেছইন, স্বামী স্ত্রী। গিয়া কইন, "সাব, আমরা আপনার গেছে আইছি।" বুলে, "কেনে আইছো?" বুলে, "আইজ 11টা বৎসর যাবত কত দোয়াই দারু কররাম, কুনু আওলাদ পাইরাম না।" বিয়ার বাদে 1-2 বছর গেলেগিউ দেখুন যান, কত সদমা। হুরুতা নাই, জি। কত সদমা। এগুলো মানুষ, জি, মাতামাতিত উঠি যাইন, ইতা মাত পারে না। আইজ 11টা বৎসর যাবত কত দোয়াই দারু কররাম, আওলাদ নাই। আমরা আপনার গেছে আইছি, আপনে কুন্তা দিতা, আর এর উছিলায় আল্লায় আমরারে আওলাদ দিতা। ইটা বাব নি না, না? বাব, জি। ইটা বাব। ইসলামো বাব আছে নি না, না? আছে। আছে, আছে। বাবে লাভ অয় নি না, না? অয়। অউ দেখউক্কা। অউ তাইন কইন রে, আমি কিতা জানি আর কিতা দিতাম তুমরারে। তাইন দিতা নায়। তারা কয়রা, কুন্তা যুদি দেইন না আপনে, তে আমরা আপনার বাড়িত নি যাইতামও নায়। তখন আল্লাহওয়ালা মানুষ এরারে মারিয়া দিলাইবা নি। অউ একটা হিলা করলা, কৌশল। কৌশল। তাইন একটা কাগজ লইয়া কাগজর মাঝে লেখলা, "আয় আল্লাহ।" আয় আল্লাহ মানে হে আল্লাহ। আয় আল্লাহ মানে হে আল্লাহ। میں نہیں جانتا، وہ نہیں مانتا۔ আল্লাহ, আমি জানি না, এরা তো মানেন না। মানে, কিতা দিলে তুমি হুরুতা দিবায়, আমি তো জানি না, কিন্তু এরা তো যাইতো নায়। অউখান লেখছইন কাগজো। কাগজো লেখার বাদে তারার বাব আইছে, আতো দিছইন, তারা গেছেগি, গিয়া বাজার তনি কবজ লইয়া, অখানতা কবজর ভিতরে ভরিয়া বেটে গলাত লটকাই দিছইন। কিছুদিন যাইতে না যাইতে আশা অইগেছে, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। বাব বাড়ছে নি না, না? বাড়ছে। আরো কিছুদিন যাইতে না যাইতে এত সুন্দর একটা বাইচ্চা আল্লায় দিছইন, এখন তো বাব পুরা। জি। অউ স্বামী স্ত্রী কইরা, "আও সাব দেখাইয়া আনি আমরার ফুয়াগুরে, ফুফা দিয়া দিবানে।" অউ গেছইন সাবর গেছে। সাবর গেছে যাওয়ার বাদে কইন, "সাব, আপনে তাবিজ দিছলা, এর উছিলায় অউ বাইচ্চা আল্লায় আমরারে দিছইন।" তখন ইতে কিতা কইরা, আমি এখন তাব জাকির মিয়া সাব নি। হকলে হকলতা পারইন না। هر گلی را رنگی بود دیگر است، একো ফুলের একো ঘ্রাণ। অলা না নি? একজনে তাবিজ দেইন আর একজনে তাবিজ দেইন না। একজনর গেছে কথা পাওয়া যায়, অউ কইন রে, আমি তা তাবিজ দেইনি। অউ তানে বিশ্বাস করাইবার লাগি অউ কবস্তনি খুলিয়া দেখইন, তানর আতর লেখা, "আয় আল্লাহ, میں نہیں جانتا، وہ نہیں مانتا۔" আল্লাহ, আমি জানি না, এরা তো মানেন না। ইখান ফুরুতা অওয়ার তাবিজ নি? মাতইন না। আমি জানি না, এরা মানেন না, ইখান ফুরুতা অওয়ার তাবিজ নি বা? তে ফুরুতা অইলো কুনানে? কউক্কা চাই। বাবে। বাবে। বুলে, বাবে যে হুরুতা অইগেলো, ইখানো বাবর কাম কুনানে করলো? বাবের কাম কুনানে করলো? বুলে, 11টা বছর যাবত তারা আল্লার গেছে দোয়া করে, আল্লায় দোয়া কবুল করইন না। যেই আল্লার অইল্যে আয় আল্লাহ কথাটা কইছইন, ইখান আল্লার গেছে পৌঁছিয়া গেলো নি না না? আমি কি করে জানাবো আমার আল্লাহর শুকরিয়া। কবরো পাইমু। আরো এক জাতর আমল, ই আমলর নাম কিতা? আছাড়। আছাড়। আছাড় কওয়া যায় যে একজন মানুষ দুনিয়াত থাকিয়া তাইন যুদি বালা একটা কাজর লগে তানর সম্পর্ক থাকে, একজন মানুষ দুনিয়াত তাইন আছইন, দুনিয়াত থাকিয়া যুদি তাইন একটা নেক আমলর লগে তানর সম্পর্ক থাকে, তে তাইন মারা যাইবা আর নেক আমল চলতে থাকবো। এখন নেক আমল যুদি চলতে থাকে, তাইন মারা গেছইন আর এবাদত করতা পারবা নি? মাতউক্কা চাব অকল। তাইন মারা গেছইন আর এবাদত করতা পারবা নি? পারতা নায়। আপনে তাড়াতাড়ি করউক্কা, আমরার ডিস্টার্ব অর। কারণ দেখরা তো যে অউ সামান্য না খাইতাম না, ইতা আলাও, ইতা আলাও। কারণ কোরআন হাদিসর আলোচনা অইলে ই সময় নীরব থাকতাম। কারণ ইসলাম বাবের ধরবো, বাব কমি গেলে মানুষ লাকড়ির লাখান অইযাইন, লাকড়ি চিনইন তো, কুনু রসকস থাকে না, রসকস থাকে না। এরলাগি ভাই অকল, দুস্ত অকল, আমরা যে কি পরিমাণ অবনতির দিকে গেছি আমরার অবস্থার দিক দিয়া, আমরার নিসবত সুন্দর, আল্লাহ আমরার মনিব, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমরার নবী, আমরার রসুল। ই নিসবতটা আমরার কত সুন্দর, কত মহান, কিন্তু আমরার হালত একবারে গরিব। গরিব নি না না? না, বুঝরা না মনে হয়। গরিব, গরিব। গরিব। রীতিমতো পাঁচ ওয়াক্ত নমাজও পড়তাম পাররাম না। জি, জি। ইতা স্বীকার করবা নি? জি। অউটা অইলো আমরার হালত। রীতিমতো নমাজও পড়তাম পাররাম না। আর অউ কত গুনার ফ্যাক্টরির লগে আমরার সম্পর্ক, মাতইন না? জি। কত গুনার ফ্যাক্টরির লগে আমরার সম্পর্ক, অউ সম্পর্কে দুই একটা কথা মাতবার লাগি অউ আয়াত তিলাওয়াত করছি, ভাই অকল, বন্ধু অকল। কারণ সহিভাবে কোরআন হাদিসর মাত মাতলে দেখবা মনোযোগ আনা যায় না, আর যুদি গায়ক এগু আইন্না বুয়াই দেইন, দেখবা মাঠে জাগা লয় না। ইতা চিন্তার বিষয় নি না না? চিন্তার বিষয়। যুদি চিন্তা করইন না, তইও নাও করতা পারইন, তে কিন্তু হকলতার হিসাব আছে, আছে। অউ আল্লায় কইরা যে তুমি তাইন দুনিয়াত থাকতে যেতা আমল আমার গেছে পাঠাই দিছো, ইগু তো লেখা আছে। মাতইন না? জি। নাকির মুনকার। এরপরে কিরামান কাতিবিন, দুইও ফিরিস্তায় কিতা করছইন? লেখছইন। ইতা কম অইতো নায়, বেশ অইতো নায়, ইতা লেখা। কিন্তু তুমরা কবরো যাওয়ার বাদে আরো এক জাতর আমল আইবো। ই আমল যুদি বুরা আমল আয়, কবরো তুমি বাধা দিতায় পারতায় নায়, পারবা নি? যেমন আমার দ্বারা যুদি একটা গুনার কাজ জমিনো অয়, জি। আমার দ্বারা যুদি একটা গুনার কাজ অয়, তাইলে আমি গুনার একটা ফ্যাক্টরি খুলিয়া থইয়া গেলাম, গেলাম নি না না? এখন যত মাইনষে ইনো গুনা করবা, জি। আমি কবরো গিয়া জুরাতে মাফ চাইলে এই গুনার ফলাফলটা আমার কবরো ফিরাইতাম পারমু নি? মাতইন না? জি, না। পারতাম না। কিলা ফিরাইমু? কারণ এগু তো আমার হাতের কামাই। কামাই, জি, জি। আমি দুনিয়াত কামাই করিয়া থইয়া গেছি, এরলাগি মাইনষে ই আশ্রয়ে অপকর্ম করের, নাফরমানি করের, অউ আমার কবরো যার, যার। আল্লায় ফরমাইন যে, তুমরা জমিনো যেতা থইয়া আইছো, যেতা থইয়া আইছো, ইতা দুইটা লাইনে চলবো। একটা যুদি নেক মাইনষর লগে সম্পর্ক অয়, তে এই সম্পর্কয় তুমি লাভবান অইবায়। আর যুদি বুরা মানষর লগে সম্পর্ক অয়, এই সম্পর্কয় তুমি ক্ষতিগ্রস্ত অইবায়, ক্ষতিগ্রস্ত অইবায়। লাগি হুজুরে ফরমাইন, "الدال على الخير كفاعله، الدال على الشر كفاعله." কুনু মানষে যুদি কুনু নেক আমলর সম্পর্ক জমিনো রাখিয়া যাইন, এই সম্পর্কয় আল্লার বন্দার কবরো সাহায্য করে। কিলা করে? কবরো কিলা সাহায্য করে? কবরো কিলা সাহায্য করে, হুনউক্কা। হুজুরে ফরমাইন, "أمتي أمة مرحومة", আমার উম্মত উম্মতে মরহুমা। হুজুরর হাদিস। হুজুরে ফরমাইন, "أمتي أمة مرحومة", আমার উম্মত উম্মতে মরহুমা। আমরা মাইকো কইন না নি, মরহুম মগফুর, মনর তো ইতা। হুজুরে ফরমাইন, আমার উম্মত উম্মতে মরহুমা, تدخل قبورها بذنوبها, আমার উম্মত কবরো যাইবো গুনা লইয়া, وتخرج منها لا ذنوب عليها, হাশরের দিন কবর তনি উঠবো গুনা ছাড়া। ই হাদিস শরীফ দ্বারা কিতা বুঝলাম? হুজুরে ফরমাইন, আমার উম্মতের উপরে দয়া করা অইবো, দয়া। এখন আমার উম্মতের উপরে দয়া করা অইবো, যুদি দয়ার কাম উম্মতে করিয়া যায়, মাতইন না? ইটার অর্থ অখান না নি? হুজুরে ফরমাইন, আমার উম্মতের উপরে দয়া করা অইবো, أمتي أمة مرحومة, আমার উম্মত উম্মতে মরহুমা, আমার উম্মতর উপরে দয়া করা অইবো, যুদি দয়ার পথ উম্মতে থইয়া যায়। শর্ত অইলো, যুদি দয়ার পথ উম্মতে রাখিয়া যায়, তে আমার উম্মত কবরো যাইবো গুনা লইয়া, আর হাশরের দিন উঠবো নেককার অইয়া। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। হুজুরে ফরমাইন, "تخرج منها لا ذنوب عليها", আমার উম্মত কবর তনি বারাইবো, তার কুনু গুনা নাই। এখন দেখি চাই, কবর তনি বারাইবো, গুনা নাই, ই কিলা? বুলে, ইখান অইলো, আমার উম্মতে যুদি তার পিছনে তিনটা কাম করিয়া থইয়া যায়, তিনটা কাম। আল্লাহ। 1 নম্বর, যুদি আমার উম্মতে আওলাদ থইয়া যায়, যে আওলাদ নেককার আওলাদ, নেককার আওলাদ। মাল আওলাদ মানুষের খুব ঘনিষ্ঠ বন্ধু, বন্ধু নি না না? মাল আওলাদ মানুষর খুব ঘনিষ্ঠ বন্ধু, আবার মাল আওলাদ মানুষের খুব ঘনিষ্ঠ শত্রু। শত্রু নি না না? শত্রুর চেয়ে বন্ধুকেই তুমি, মাল আওলাদ ঘনিষ্ঠ বন্ধু, আবার ঘনিষ্ঠ শত্রু। বুলে, কিলা? বুলে, দুধ মানষর পেটর লাগি খুব উপকারী এবং খুব অপকারী। তো মানরা তো? তাহলে কিতা বুঝা গেল? প্রত্যেকটা নিয়ামতের কয়টা অবস্থা? দুইটা। তার বালা দিকও আছে, বুরা দিকও আছে। এগু তো সহজে বুঝরা। কুনু মানষর আওলাদ যুদি টানি যায়, ই মানুষরে খালি উচাত তুলে না, তার বংশরে উচাত তুলিয়া ফালায়, মাতইন না? জি। অগু অইলো বালা দিক। কুনু মানষর আওলাদ যুদি টানি যায়, তে আওলাদ টানবার লাগি আল্লায় পদক্ষেপ অকল মানুষরে নিবার কথা কইছইন না? আওলাদরে টানাইবার লাগি পদক্ষেপ নিবার কথা কইছইন আল্লায়। জি। কি জাত পদক্ষেপ দেখউক্কা, কোরআন শরীফর আয়াত। আল্লায় ফরমাইন, ও পুরুষ মহিলা অকল, যে সময় একজন পুরুষ তুমি বৈবাহিক জীবনে আবদ্ধ অইবায়, একজন মহিলা যে সময় তুমি স্বামীর ঘরো যাইবায়, অউ সময় সংসার জীবনে আমি আল্লার গেছে এখান দোয়া করো তুমরা। দোয়া, দোয়া ছাড়া কুন্তা অয়নি? মাতইন না? জি। দোয়া ছাড়া কুন্তা অয় না? জি। আল্লায় ফরমাইন, তুমরার সংসার জীবনে যে সময় দুইওজন এখান অইবায়, অউ সময় আমি আল্লার গেছে এখান দোয়া করো, "ربنا هب لنا من أزواجنا।" কইন না? ই দোয়া মনো অয় নি? কোরআন শরীফর আয়াত, ربنا هب لنا من أزواجنا। আল্লাহ, আমরা স্বামী স্ত্রী দুইজনরে সাহায্য করো। মানে, আমরা তো বৈবাহিক জীবন এখান অইলাম, আল্লাহ, আমরা স্বামী স্ত্রী দুইওরে সাহায্য করো। ربنا هب لنا من أزواجنا। কি জাত সাহায্য? বলে, একজনে আমরা তাহাজ্জুদের নমাজ পড়তাম, পাঁচ ওয়াক্ত নমাজ পড়তাম, কোরআন শরীফ পড়তাম, আর আরকজনে টেলিভিশন দেখতাম। অখান না নি? মাতইন না কেনে? টেলিভিশন দেখা না। টেলিভিশন দেখা নায়। কি জাত সাহায্য? বলে, আল্লাহ, আমি তুমার গোলামি করতাম, আমি যুদি তুমার গোলামিত হামাই যাই, আর আমার বিবিও যুদি তুমার গোলামিত হামাই যাইন, তাহলে আমরার একজনের আচরণ আরকজনর গেছে বালা লাগবো নি না না? মাতইন না? আর যুদি পয়লা যেখান কইছি ইখান অয়, তে দুইওউ শান্তি পাইতাম নায়, কারণ এক গুনাগারে নেককার মানুষ সহ্য করতো পারে না। কিছু দিক অকল আছে যে কম বয়সী মানষে বেশ বয়সী মানুষ দেখতো পারে না, সুস্থ মানষে বেমারি মানুষ দেখতো পারে না। পারে নি? পারে না। যদিও দেখের, কিন্তু দেখউক্কা তার ভিতরে কত দুখ। জি। ধনী মানষে গরিব মানুষ দেখতো পারে না, পারে নি? পারে না। তাইলে কিতা বুঝা গেল যে গুণে টান যে মানুষ, এই মানষে গুণে দুর্বল মানুষরে দেখতো পারে না। এরলাগি আল্লায় কোরআন শরীফো শিখাই দিরা, তুমরা দুইজন এত গভীর, আমি অনে কইতাম না, একবারে কইমু, আল্লায় দেখছইন, আপনে তউক্কা। ও, আল্লায় দেখছইন। কারণ যে সময় কোরআন শরীফর মাত মাতা যায়, অইন্য মাত লওয়া যায় না। আল্লায় কোরআন শরীফো ফরমাইন, যে সময় তুমরা স্বামী স্ত্রী দুইজন আমার গোলামিত হামাই যাইবায়, অউ সময় তুমরার দুনিয়াও টানি যিবো, আখেরও টানবো। অউ কিলা টানে দেখউক্কা। ربنا هب لنا من أزواجنا। আল্লাহ, আমরা স্বামী স্ত্রী দুইওজনরে তুমি সাহায্য করো, মানা আমরা দুইওয় যুদি তুমার গোলামি করতাম পারি, তাহলে আমরা একজন আরজনের মুয়াফিক অইমু, আর একজন আরজনের মুয়াফিক অইলে আমরার সংসারটা সুন্দর অইবো। যে সময় সুন্দর অইগেলো, তুমার গোলামিত হামাই গেলাম, এর বাদে আরো এখান চাহিদা আমরার পূরণ করো, ومن ذرياتنا, আমরারে হুরুতা দেও। মাতইন না? জি। অউ কি জাত হুরুতা? ইটা কিন্তু এই সিস্টেমও আমরারে আল্লায় ফালাইয়া দিরা না নি? জি, জি, আল্লায় দিরা। আল্লায় আমরারে ফালাইয়া দিরা। আল্লায় কইন, তুমরা যে সময় বিবাহ বন্ধনে আবদ্ধ অইবায়, ও পুরুষ আর মহিলা অকল, তুমরা অউ দোয়াখান আমার গেছে বেশি বেশি করো। আরো দোয়া আছে, যেমন অইন্য আয়াত আছে, "ربنا هب لنا من لدنك ذرية طيبة", যে আল্লাহ আমরারে নেককার আওলাদ দেও। ই আয়াতের মাঝে অইলো, আল্লাহ, আমরা স্বামী স্ত্রী দুইওজনরে যেবলা সাহায্য করলায়, এর বাদে ومن ذرياتنا, আমরারে আওলাদ দিয়া সাহায্য করো। বলে, কি জাত আওলাদ? কি জাত আওলাদ? অউ আল্লায় আওলাদের ঠিকানাও কইয়া দিরা। قرة أعين واجعلنا للمتقين إماما। এমন আওলাদ দেও যে আওলাদ দেখলে আমরার চউখ ঠান্ডা অইযায়। সুবহানাল্লাহ কউক্কা। সুবহানাল্লাহ। আওলাদ দেখলে চউখ ঠান্ডা অয়, আর আওলাদ দেখলে চউখ গরম অয় নি না না? অউ কিলা ঠান্ডা অয়, কিলা গরম অয়। আওলাদ পাইলে, আওলাদ যুদি নেককার অয়, আওলাদের আদত খাইছলত যুদি বালা অয়, চরিত্র যুদি বালা অয়, ই আওলাদ দেখলে মা বাপ খুশ অইন নি না না? এরলাগি আল্লায় কইরা, আমার গেছে চাও, ومن ذرياتنا قرة أعين واجعلنا। আল্লাহ, যে আওলাদ দেখলে আমরার চউখ ঠান্ডা অইযায়, চক্ষু শীতল অইযায়, واجعلنا للمتقين إماما। যাতে আমার আওলাদ মুত্তাকি অকলর সর্দার অইন, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। ই দোয়া আল্লায় হকল মুসলমানরে হিকাইরা নি না না? হিকাইরা। আচ্ছা, কউক্কা চাই, অউ যে দোয়া, ই দোয়ার মাঝে একজন মানুষের বর্তমান ভবিষ্যতের উন্নতি আছে নি না না? আছে। কিলা আছে? যদি কুনু মুসলমান পুরুষ মহিলা দাম্পত্য জীবনে এখান অইয়া আল্লাহ সুবহানাহু তাআলার গেছে অউ দোয়া করইন, আর আল্লায় যদি দোয়াখান কবুল করিলাইন, তে তারা দিয়ও আল্লাহ বিল্লাহ করলা এবং তারার হুরুতাও তো অলা আল্লাহ বিল্লাহ কররা অইলা নি না না? হুরুতায়ও আল্লাহ বিল্লাহ করবা। এখন কুনু মানষর ঘরো যদি আল্লাহ বিল্লাহর সিস্টেম চালু অয়, তো মায়ে নমাজ পড়ইন, বাপে নমাজ পড়ইন, হুরুতায়ও মা বাপরে দেখিয়া তারা নমাজ পড়ের। আর ওই সিস্টেমে যদি ফ্যামিলিটা চলে, তে আপনারা মাতবা না নি বুলে, "না, ই ফ্যামিলির মানুষ নমাজি মানুষ।" জি। আপনারা কইবা, "ই ফ্যামিলির মানুষ নমাজি মানুষ।" ওয়াজ নসিহত বাড়ছে, শিক্ষার হার বাড়ছে, জ্ঞানী মানুষ বাড়ছইন, কিন্তু নমাজ কমছে নি না না? কমছে, নমাজ কমছে, নমাজ কমছে। ইখান মানতে অইবো আপনারা, নমাজ কমছে, নমাজ কমছে। আর মানুষর ভাব ভক্তি কমছে। কারণ আমরা যে ইসলামর মাঝে যে বিশ্বাস এবং একিন থাকা দরকার, ইতা আস্তে আস্তে হরিয়া আমরা বাস্তববাদী অইছি, বাস্তববাদী, বাস্তব। যা দেখি তা মানি, তা মানি। কিন্তু ইসলামর মাঝে ইলা বিষয় অকল আছে, যেমন দোয়া, অউ যে দোয়াতেও থাকি, ইসলামর মাঝে ইলা বিষয় অকল আছে, যেমন দোয়া। দোয়া প্রত্যেক মুসলমানে পাইন নি না না? কউক্কা সাব অকল। দোয়া, অউ যে আপনারা যারা বইছইন হকলর তো দোয়া পাইন, দোয়া পাইন। কিন্তু আমরার মনের মাঝে কিছু মানুষ নিয়া একটা ভাব আছে নি না না? যেমন আমি আমার মসজিদর ইমাম সাবরে দিয়া আমি এখান দোয়া করাইমু, করাই নি না না? করাই, করাই। জি। বুলে কেনে, তাইনও দোয়া পাইন, আমিও তো দোয়া পাই, তে আমি করি না কেনে? বুলে, ই দুইওজনর মাঝে একটা পার্থক্য আছে, যার কারণে এই পার্থক্যটা ধরাইলো ভাবে নি না না? ভাবে। আমি ভাব করলাম, ইমাম সাবে দোয়া কররা, মানে আমার প্রয়োজনটা ইমাম সাবর ভাষায় আল্লার গেছে কইয়া দিরা নি না না? ইলা দিলে আল্লায় হুনইন নি? হুনইন। আল্লায় হুনইন। কিলা হুনইন? একটা ঘটনা নেউক্কা। কারণ ঘটনা দি কইলে সাহায্য অইবো। ওয়াজের সাহায্য অয় কিছু কিতাব অকল তনি ঘটনা মিশাইলে। ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি একদিন তানর হুজরাত বই রইছইন। হুজরা তো চিনি না নি আমরা, ইমাম সাবর হুজরা। ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি তানর হুজরা শরীফো বই রইছইন। এমন সময় দুইজন মানুষ গেছইন, স্বামী স্ত্রী। গিয়া কইন, "সাব, আমরা আপনার গেছে আইছি।" বুলে, "কেনে আইছো?" বুলে, "আইজ 11টা বৎসর যাবত কত দোয়াই দারু কররাম, কুনু আওলাদ পাইরাম না।" বিয়ার বাদে 1-2 বছর গেলেগিউ দেখুন যান, কত সদমা। হুরুতা নাই, জি। কত সদমা। এগুলো মানুষ, জি, মাতামাতিত উঠি যাইন, ইতা মাত পারে না। আইজ 11টা বৎসর যাবত কত দোয়াই দারু কররাম, আওলাদ নাই। আমরা আপনার গেছে আইছি, আপনে কুন্তা দিতা, আর এর উছিলায় আল্লায় আমরারে আওলাদ দিতা। ইটা ভাব নি না না? ভাব, জি। ইটা ভাব। ইসলামো ভাব আছে নি না না? আছে। আছে, আছে। ভাবে লাভ অয় নি না না? অয়। অউ দেখউক্কা। অউ তাইন কইন রে, আমি কিতা জানি আর কিতা দিতাম তুমরারে। তাইন দিতা নায়। তারা কয়রা, কুন্তা যুদি দেইন না আপনে, তে আমরা আপনার বাড়িত নি যাইতামও নায়। তখন আল্লাওয়ালা মানুষ এরারে মারিয়া দিলাইবা নি। অউ একটা হিলা করলা, কৌশল। কৌশল। তাইন একটা কাগজ লইয়া কাগজর মাঝে লেখলা, "আয় আল্লাহ।" আয় আল্লাহ মানে হে আল্লাহ। আয় আল্লাহ মানে হে আল্লাহ। میں نہیں جانتا، وہ نہیں مانتا۔ আল্লাহ, আমি জানি না, এরা তো মানেন না। মানে কিতা দিলে তুমি ফুরুতা দিবায়, আমি তো জানি না, কিন্তু এরা তো যাইতো নায়। অউখান লেখছইন কাগজো। কাগজো লেখার বাদে তারার বাপ আইছে, আতো দিছইন, তারা গেছেগি, গিয়া বাজার তনি কবজ লইয়া অখানতা কবজর ভিতরে ভরিয়া বেটে গলাত লটকাই দিছইন। কিছুদিন যাইতে না যাইতে আশা অইগেছে, কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। বাপ বাড়ছে নি না, না? বাড়ছে। আরো কিছুদিন যাইতে না যাইতে এত সুন্দর একটা বাইচ্চা আল্লায় দিছইন, এখন তো বাপ ফুরা। জি। অউ স্বামী স্ত্রী কইরা, "সাব দেখাইয়া আনি আমরার ফুয়াগুরে, ফুফা দিয়া দিবানে।" অউ গেছইন সাবর গেছে। সাবর গেছে যাওয়ার বাদে কইন, "সাব, আপনে তাবিজ দিছলা, এর ওসিলায় অউ বাইচ্চা আল্লায় আমরারে দিছইন।" তখন ইতে কিতা কইরা, আমি এখন তাব জাকির মিয়া সাব নি? হকলে হকলতা পারইন না। هر گلی را رنگ بود دیگر است، একো ফুলের একো ঘ্রাণ। অলা না নি? একজনে তাবিজ দেইন আর একজনে তাবিজ দেইন না। একজনর গেছে কথা পাওয়া যায়, অউ কইন রে, আমি ইতা তাবিজ দেইনি। অউ তানে বিশ্বাস করাইবার লাগি অউ কবজ তনি খুলিয়া দেখইন, তানর আতর লেখা, "আয় আল্লাহ, میں نہیں جانتا، وہ نہیں مانتا۔" আল্লাহ, আমি জানি না, এরা তো মানেন না। ইখান ফুরুতা অওয়ার তাবিজ নি? মাতইন না। আমি জানি না, এরা মানেন না, ইখান ফুরুতা অওয়ার তাবিজ নি বা? তে ফুরুতা অইলো কুনানে? কউক্কা চাই। কইছে, বাবে। বাবে। বুলে, বাবে যে ফুরুতা অইগেলো, ইখানো বাবর কাম কুনানে করলো? বাবের কাম কুনানে করলো? বুলে, 11টা বছর যাবত তারা আল্লার গেছে দোয়া করে, আল্লায় দোয়া কবুল করইন না। যেই আল্লার অইলে আয় আল্লাহ কথাটা কইছইন, ইখান আল্লার গেছে পৌঁছিয়া গেলো নি না না? তো জলসাত যে আইছইন, জলসাত যে আইছইন, অখানর লাগি না নি? বুলে, আলিম অকল আইবা, আল্লাহ হকলে মিল্লা দোয়া করমু, কার কথাটা আল্লার গেছে পৌঁছিয়া যাইবো, এরলাগি আমরা হকল পার অই যাইমু। শাইরে ফরমাইন, شنیدم که در روز امید و بیم، بدی را به نیکی ببخشد کریم۔ দুনিয়া আখেরো আল্লায় ইলা নমুনা রাখছইন, বউত বদকার মানুষ নেককার মানষর দলো হামানির বাদে নেককার অকলর ওসিলায় বদকাররে আল্লায় মাফ করি দিলাইন। সুবহানাল্লাহ। অউ যে আপনারারে জুমটা বান্ধাইলাম, আমরা হকল যে এখানো জুমটা বাইন্ধা বইলাম, কিতার লাগি বুঝছইন নি? একজনের শ্বাসে আরকজনর ফায়দা অয়, একজনর নিঃশ্বাসে আরকজনর ফায়দা অয়, একজনর আওয়াজে আরকজনর ফায়দা অয়। এরলাগি অউ যে আল্লার ওলি অকলর দরবারো গেলে দল বান্ধাইয়া বান্ধাইয়া জিকির পড়াইন নি না না? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ যে বা ভাই অকল, সাব অকল, একজন আরকজনর লগে মিশা যে, অউ যে জিকির পড়ইন, এক আওয়াজ আরক আওয়াজর লগে মিশা উপরের দিকে উঠের নি না না? উঠের। উঠের। যেলা জালালউদ্দিন, যেলা ফখরুদ্দিন রাজি রহমতুল্লাহি তাআলা আলাইহি, তাইন আয় আল্লাহ কথাটা কইতেই লগে লগে আল্লার গেছে পৌঁছিয়া গেছে। আর অউ কথায় এরার হাজত পুরা অইলো নি না না? এরার দোয়া কবুল আল্লায় করছইন তো? করছইন। এরলাগি ভাই অকল, দুস্ত অকল, অউ যে আমি যে কথাটা আছলাম যে স্বামী স্ত্রী দুইওজনে আল্লার গেছে দোয়া করিয়া তারা নেক কামো শরিক অইছইন, এর বাদে হুরুতা লাগি দোয়া কররা, "আল্লাহ, এমন হুরুতা দেও যে হুরুতার বায় চাইলে চোখ ঠান্ডা অয়, আর যে হুরুতাগু মুত্তাকি অকলর ইমাম অইন।" قرة أعين واجعلنا للمتقين إماما। আল্লাহ, যাতে আমার বাইচ্চাগুর বায় চাইলে চোখ ঠান্ডা অয়। তাহলে বুঝা গেল, কুনু বাইচ্চার বায় চাইলে চোখ গরমও অয়, অয় নি না? না অয়? আল্লায় করুক না, কুনু মানষর পুয়ায় সমাজো খুজাইলে পাইবা, কিন্তু ইলা হুরুতা ই রাস্তায় যাউক না। দোয়া করতাম নি না? না দোয়া করতাম? কুনু হুরুতাইন অলা তো আছইন যে মা বাপে পড়াত দিছইন, না হয় পড়া ছাড়িও দিছে। হঠাৎ একদিন দেখা যায় যে তার মাথার তালুর অনো চুল লাম্বা করিয়া, অবায় কতখান কমাইয়া, হবায় কমাইয়া, অত ডিজাইনে চুল কামাইছে, আতো চুড়ি দিছে, গলাত চেইন দিছে। এখন অউ পুয়াগু যে সময় তার মা বাপর সামনে গিয়া খাড়া অইবো, ই সময় মা বাপর চোখ ঠান্ডা অইবো না গরম অইবো? গরম অইবো। গরম। বলে, "দেখো নি রে, আমার পুয়ায় কি চুল কাটিয়া আইছে বা, হ্যাঁ? কি চুড়ি দিছে বা।" ইলা দেয় নি না? না দেয়? ইলা দেয়, ইলা দেয়। এখন যদি বাবা অকল, ভাই অকল, ইলা যদি কেউ কুনু কন্ডিশন ধরিয়া থাকো রে বাবা, ভাই, হুনো একবার, একবার হুনো, ওয়াজ অইলো উতার নাম, যেখান মাঝে মাঝে আমরার উপরেও পড়তো, পড়তো নি না? না? উতার নাম ওয়াজ, উতার নাম ওয়াজ। খালি সুবহানাল্লাহ কইলে অতখান সওয়াব, আলহামদুলিল্লাহ কইলে অতখান সওয়াব, সওয়াব তো আলহামদুলিল্লাহ আছে, কিন্তু যেটা বুরা খাসলত, অতার তনি আমরা বারইয়া আইতাম নি না? না বারইয়া আইতাম? এরলাগি দেখবা নে, অউ যে সূরায়ে আসরর মাঝে, ওয়াল আসরির মাঝে আয়াত আছে না নি? "ওয়া আমিলুস সালিহাত", আমলে সালেহা করতাম। আছে নি বা সাব অকল? অউ আমলে সালেহার তফসির যদি বার করইন, তে পাইবা দুইটা কথা। একটা কথা অইলো, আমলে সালেহার এক তফসির অইলো নেক আমল। অউ যে আপনারা ওয়াজো আইছইন, অউটা অইলো আমলে সালেহা। আর আমলে সালেহার তফসির অইলো আরোকটা, ইটা কুনটা? বলে, বুরা কাম তনি বাঁচা, বুরা কামের প্রতি ঘৃণা মনো রাখা, অগুও আমলে সালেহা। সালেহা না নি? যে বুরা কাম তনি আমরা বাঁচতাম, বুরা কামরে ঘৃণা করতাম, যে ঘৃণার কারণে আমি একটা পক্ষ লইতাম, বলে আমি তার লগে নাই। অগু অইলো আমলে সালেহা, ওয়া আমিলুস সালিহাত। তাহলে আমলে সালেহার লাইন কয়টা কউক্কা চাই? দুইটা। একটা অইলো নেক আমল করা, আর একটা অইলো বুরা আমল চিহ্নিত করা এবং বুরা আমল তনি নিজে বাঁচা, অইন্যরে বাঁচাইয়া রাখা। তা অইলে যদি ইখান অয়, তা অইলে কুনু জাগাত যদি গান অয়, এই গান ভাঙ্গা, ওয়া আমিলুস সালিহাত নি না? না? মাতইন না, মাতইন না। কুনু পুয়ায় যদি ইলা ঢক ধরে, কুনু পুয়ায় যদি ইলা ঢক ধরে, গলাত চেইন দেলায়, মাথার দুই সাইডে দুই খলফা তুলিয়া, চুল লাম্বা করিয়া, নখ লাম্বা করিয়া, আতো চুড়ি দেলায়, ই পুয়ারে ই ঘাট তনি ফিরাইয়া আনাখান ওয়া আমিলুস সালিহাত নি না? না? ওয়া আমিলুস সালিহাত। কারণ ইগু হউক আমার পুয়া নায়, ভাতিজা নায়, কিন্তু আমার লাখান একজন মানষর পুয়া তো। পুয়া। কারণ ইসলাম ধর্মটা অইলো নসিহত। আদ-দীনু নসিহতুন, ইসলাম ধর্ম নসিহত। এই নসিহতের অর্থ অখান নি যে কুনু ফ্যামিলির একটা বাইচ্চা নষ্ট অইগেছে, অনে আমি বাজারো গিয়া খালি কইতাম, "বা তার বাপ অলা আছলা, তার দাদা অলা আছলা, অনে এ দেখো বা কিলা অইছে।" অউটা নসিহত নি? না। নসিহত অইবো অউটা, অউ বাইচ্চাগুরে কান্দাত আইন্না আপনে তারে একবার কউক্কা, "রে বা ভাতিজা, তুমার বাপ তো অমুক, তুমার দাদা অমুক, বাবারে একবার তুমার বাপর বায় চাও, চাচার বায় চাও, দেখো রে বা, তুমি তারার দলো আছো না তারার তনি বার অইগেছো?" এই কথাটা যদি আপনে একটা ভিন্ন ফ্যামিলির বাইচ্চারে কইন, আপনে দুইটা সওয়াব পাইবা, দুইটা সওয়াব। একটা সওয়াব অইলো নসিহতের সওয়াব পাইবা আপনে। আদ-দীনু নসিহতুন, ধর্মটা যে নসিহত, এই নসিহতের আমল আপনার মাঝে আছে, ই আমল আপনে আদায় করছইন। কউক্কা সুবহানাল্লাহ। আরোকটা ফায়দা, ই বাইচ্চাগু টুডে টুমরো, আইজ বা কাইল, একবার মনে করবো রে, যে আমার বিবেকে কাম করছিল না, কিন্তু চাচায় কান্দাত বওয়াইয়া অউ নসিহতখান আমারে করছিলা। আইজ অউক কাইল অউক, এই বাইচ্চার বিবেকে এমন কাম করবো, কুনু না কুনু দিন আপনার শুকরিয়া আদায় করতে থাকবো, আর আপনার ফুরুতা মুরুতার লাগি একটা বালাইর পথ বাইচ্চা রাখবো। রাখবো নি না, না? রাখবো। অউটার নাম অইলো আদ-দীনু নসিহতুন, ধর্ম অইলো নসিহত। এরলাগি ধর্মের পক্ষে মাতা, ধর্মের পক্ষে মাতা যেলা ওয়ামিলুস সালিহাত, কিন্তু ধর্মর মাঝে যে সমস্ত রোগ ব্যাধি আইয়া হামাইছে, যে সমস্ত বেমার আইয়া হামাইছে, অউ সমস্ত বেমার চিহ্নিত করিয়া মানুষরে ফিরাইয়া রাখাটা অইলো ওয়ামিলুস সালিহাত। অউটাও একটা নেক আমল। এরলাগি ভাই অকল, দুস্ত অকল, এই যে পয়লা কথাটাও কইছি যে আমরার নিসবত বড় ডাট, কিন্তু আমরার হাল খুব গরিব, হাল খুব গরিব। কিলা গরিব? দেখউক্কা যে জঘন্য তনি লইয়া জঘন্যতম গুনা আছিল এক সময় সিনেমা দেখা, আছিল নি না, না? আছিল, আছিল। যে কুনু সময় করিয়া, কুনু সুযোগ করিয়া ছেলেপেলেরা মা-বাপরে ধুকা দিয়া অউ সিলেট আইয়া না হয় তার তো সুনামগঞ্জ গিয়া অলার লাখান জাগাত গিয়া সিনেমা দেখতো, দেখতো নি না, না? দেখতো। এবং কত সতর্কতা, ফুফুর বাড়ি অউক, চাচার বাড়ি অউক, অলা কইয়া। কিন্তু আজকে এই সিনেমার হল বন্ধ অইছে আল্লা ডরাইয়া না গরিব অইয়া? গরিব অইয়া। আপনারা কইবা, "কিলা গরিব অইলো?" বুলে যে প্রযুক্তি এমন মাধ্যম মানষর আতো তুলিয়া দিছে, হে কমলির নিচে থাকিয়া সিনেমা দেখতো পারের নি না, না? তা অইলে সিনেমার হল বন্ধ অইলো গরিব অইয়া, গরিব অইয়া, গরিব অইয়া না অবস্থায় বন্ধ করছে? অবস্থায়। এই অবস্থাটা কিতা? বুলে গুনার প্রাচুর্যতা এমনভাবে সমাজো সয়লাব অইছে, সয়লাব অইছে, যার কারণে যে সিনেমা গিয়া শহরে বন্দরে দেখতো আছিল, এই ছেলে বা মেয়ে কমলির নিচে ঘুমাইয়াও গাফিল মা-বাপরে ঘুমো থইয়া সারা রাইতকে রাইত জাগিয়া দেখের নি না, না? দেখে, দেখে। তাহলে এই সমাজের লাগি মা-বাবায় কি পরিমাণ নসিহত করা দরকার? মাতইন না? জি। এখন কোরআন শরীফের এই আয়াতটা, এই আয়াতটা যদি আপনে পড়ইন, "রব্বানা হাবলানা মিন আজওয়াজিনা", আল্লাহ, আমরা স্বামী স্ত্রী দুইজনরে সাহায্য করো, "ওয়া মিন যুররিয়াতিনা", আল্লাহ, আমরারে এমন ফুরুতা দেও যে "কুররাতা আয়ুনিন ওয়াজআলনা লিল মুত্তাকিনা ইমামা", যে ফুরুতার বায় চাইলে আমরার চোখ ঠান্ডা অয় এবং ই ফুরুতাগুইন যাতে মুত্তাকি অকলর ইমাম অইন। এই দায়িত্বটা পালন করতে অইলে আপনার আমার কি পরিমাণ সজাগ থাকা লাগবো? জি, সজাগ থাকাও লাগে। সজাগ থাকাও লাগে। আলহামদুলিল্লাহ, সভাপতি সাব, তাইন আমার লগে একমত। সজাগ থাকাও লাগে, আপনারাও একমত তো? সজাগ থাকাও লাগে। বুলে, কেনে থাকতাম? বুলে, যে দেশো সরকারিভাবে বাইচ্চাইন্তর আতো মোবাইল তুলিয়া দেওয়া গেছে, মোবাইলটা তুলিয়া দেওয়া গেছে কিন্তু বালা একটা উদ্দেশ্যে, মাতইন না? যে করোনার কারণে আমনা সামনা ক্লাস বন্ধ, অতএব উস্তাদে অনলাইনে ক্লাস করবা, হে দূর থাকিয়া ক্লাসটা দেখবো, অউ উদ্দেশ্যে তো মোবাইল দেওয়া গেছে। কিন্তু কউক্কা চাই, উদ্দেশ্য সফল অইছে না বিফল অইছে? বিফল অইছে। বিফল অইছে। কারণ একটা ছেলে তার হাতো মোবাইল স্বাধীনভাবে পাওয়ার কারণে যেই পরিমাণ হে স্বাধীন অইছে, যেখান বালাখান লইতো আছিল, তার চাইতে জঘন্য তনি জঘন্যতম বুরাই হে শিক্ষা ফালাইছে। জি, জি। ফালাইছে নি না, না? ফালাইছে। এখন সবচাইতে বড় ওয়াজ কুন ওয়াজ ভাই কউক্কা? সবচাইতে বড় ওয়াজ গাঁয়ে গাঁয়ে ওয়াজ করা না আমার বাড়িত ওয়াজ করা? কউক্কা, বাড়িত ওয়াজ করা। ওয়াজ করা, জি। বুলে, বাড়িত কেনে ওয়াজ করতাম? বুলে, আল্লায় নু আপনারে ওয়াইজ বানাইয়া দিছইন। আল্লার হাবিবে ফরমাইন, "কুল্লুকুম রাইন ওয়া কুল্লুকুম মাসউলুন আন রাইয়াতিহি।" উম্মত আমার রে, তুমরা প্রত্যেক প্রত্যেকের রাখাল। রাখাল, রাখাল শব্দর অর্থ কিতা? বুলে, একজন দায়িত্বশীল মানুষ। রাখাল শব্দর অর্থ একজন দায়িত্বশীল মানুষ। আল্লার রসুলে ফরমাইন, উম্মত আমার রে, "কুল্লুকুম রাইন ওয়া কুল্লুকুম মাসউলুন আন রাইয়াতিহি।" তুমরা প্রত্যেক প্রত্যেকের রাখাল। যে সময় তুমারে একটা পরিবার বানাই দেওয়া গেল, তুমার বাবায় মায় যে সময় তুমারে বিবাহ করাইলাইছইন, অউ সময় তুমার বিবির রাখাল অইলায় তুমি। বিবির রাখাল। স্বামী স্ত্রী দুইজন সংসারো, অউ সময় তুমার বিবির রাখাল তুমি। কি জাত রাখাল জানো নি? আল্লার রসুলর একজন সাহাবী রোম সম্রাট হীরানগর গেলা। হনো গিয়া দেখইন, এরার গুরুর মুরব্বি অকলরে তারা ফাত পড়িয়া সিজদা দেয়। তাইন তো মুসলমান, তইন ইতা কিতা করে রে? আল্লা ছাড়া কেউরে সিজদা দিতো পারে না, এরা ইতা কি কাম করে? অউ তাইন আওয়ার বাদে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে গফ করইন, "ইয়া রাসূলুল্লাহ, রোম সম্রাট হীরানগর গেছলাম, ওগো আল্লার রসুল, দেখলাম তারা তারার মারজুবান অকলরে, মানে গোত্রপতি, গোত্রের মুরব্বি, তারার মারজুবান, আরবিতে কওয়া যায় মারজুবান, তারার মারজুবান অকলরে আইয়া ফাত পড়িয়া সিজদা করে।" আল্লার রসুলে ফরমাইন, "আমার সাহাবী, ইসলামী শরীয়তো যুদি, শরীয়তে মুহাম্মদীর যুদি কুনু মানষে মানুষরে সিজদা করতো পারতো, আল্লায় বিধান দিলে হকল আগে স্ত্রী অকলরে কইলানে, তুমরার স্বামীরে সিজদা করো।" তাহলে কিতা বুঝা যায়? একজন স্ত্রীর লাগি স্বামী কেমন বড়? মাতইন না? ইখানের দ্বারা একটা বড়ত্ব ইশারা পাওয়া যায় নি না না? একজন স্ত্রীর লাগি স্বামী কেমন বড়? এখন যে যত বড় তার তত দায়িত্ব নি না না? দায়িত্ব। যে যত বড় তার তত দায়িত্ব। ই দায়িত্ব ইতে অইলে ইন অত বড়, অত বড় সহনশীল মানুষ অইতা অইবা। কি ধরনের সহনশীল? যেমন যেকুনু সময়ে ই মহিলার মাঝে এই সংসার নিয়া একটা বিরূপ ধারণা আইতো পারে, পারে নি না না? পারে, পারে, পারে। কুনু সময় আপনার ভাইর বিরুদ্ধে তাইন মাততা পারবা আপনার লগে, ই অধিকার আছে, আপনে স্বামী। তাহলে আপনার লাগি কিতা? লগে লগে পঞ্চায়েত বইতা নি? বুলে, না, আপনে সহনশীল অইতা, আপনে স্বামী। বুলে, কিভাবে? বুলে, আল্লার বান্দির বক্তব্য হুনউকা, হুনার বাদে হাছা অউক মিছা অউক একটা সমাধান বার করউকা, ইটা অইলো স্বামীর কাম। না গরজিল অওয়া স্বামীর কাম? মাতইন না? অইলো না। অইলো না, এই তো। হ্যাঁ, গরজিল অইলে তো অইতো। অইতো নায়। কারণ আপনে স্বামী। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "উম্মত আমার, তুমি বালা না খারাপ মানুষ জানবার জাগা কুনান জানো নি?" আল্লার রসুলে ফরমাইন, "খায়রুকুম খায়রুকুম মিন আহলিহা।" উম্মত আমার রে, তুমি একজন বালা মানুষ চিহ্নিত অইবার জাগা অইলো তুমার বিবি। তুমার বিবি, তুমার বিবির গেছে যুদি তুমি বালা অও, তে তুমি বালা। এখন বিবির গেছে বালা অইতে অইলে খুব কঠিন, কঠিন নি না না? কঠিন। কারণ একজন মানুষের পুরা দমে চরিত্রটা প্রকাশ পায়, স্বামীর চরিত্র বিবির গেছে, বিবির চরিত্র স্বামীর গেছে, তাই নি না না? যে যত কান্দাত, তাইন অত বেশি সার্টিফিকেট দেওয়ার মালিক। এরলাগি আল্লার রসুলে ফরমাইন, তুমি বালা না বুরা, ইটার সমাধান, ইটার সার্টিফিকেট দিবা তুমার বিবিয়ে। এরলাগি আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এত মর্যাদা দিছইন, এত মর্যাদা দিছইন, যার কারণে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমরার মা অকলর লগে কি ধরনের উদারতা দেখাইছইন। একদিকে যুদ্ধের প্রস্তুতি চলের, তীরন্দাজ যারা, যারা তীর নিক্ষেপ করবা যুদ্ধর ময়দানো, এরা প্রশিক্ষণ নিরা। এমন সময় মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইন, "ইয়া রাসূলুল্লাহ, ওগো আল্লাহর রসুল, আমি তীর খেলা দেখতাম।" ওই সময় আমি এক ছাত্র অসুবিধা, 100 টাকা দিতে দোয়া করতাম। আল্লাহ, তুমি কবুল ফরমাও। ওই সময় সিয়াম এক ছাত্র, নাম মান কইলে করবে। নাম কিতা? সিয়াম। সিয়াম 100 টাকা দিছেন, আল্লাহ কবুল ফরমাও। অসুবিধা আছে। ওই সময় নিচে হুজুরর পিছনে থাকিয়া হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খাদ মুবারকর ফাঁকেদি চাইয়া তাইন ওটা দেখরা, কউক্কা সুবহানাল্লাহ। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার লগে দৌড় প্রতিযোগিতা কররা, দৌড়। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইচ্ছা করি খরে পড়ি গেছইন। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহায় কইন, "ওগো আল্লাহর রসুল, আমি তো আপনারে হারাইলিছি।" ওগো সুবহানাল্লাহ। সুবহানাল্লাহ। কি পরিমাণ, কি পরিমাণ সহিষ্ণু অওয়া লাগে, কি পরিমাণ, কি পরিমাণ সহযোগিতা করা লাগে। এরলাগি মোহতরম হাজিরিনে কেরাম, এই সংসারটা যে সময় খুদা প্রদত্ত সংসার অইবো, অউ সময় একজন মানষে সুখের পৃথিবী গড়তা পারবা নি না? না, কিলা গড়বাম? অউ পরেউ আওলাদ, এর বাদে আওলাদ যে সময় সুখী অইবো, আওলাদ যে সময় নমাজি অইবো, আওলাদ যে সময় ফরমাবরদার অইবো, অউ সময় গিয়া, অউ সময় গিয়া একজন মানুষ মারা যাওয়ার বাদে, মারা যাওয়ার বাদে অউ মানষর কবরো আওলাদের নেক আমল যাইবো নি না? না, যাইবো। অউ হুজুরে কইরা, "উম্মতি উম্মাতুন মারহুমাতুন", আমার উম্মত উম্মতে মরহুমা, "তাদখুলু কুবুরাহা বিজুনুবিহা", আমার উম্মত কবরো যাইবো গুনা লইয়া, "ওয়া তাখরুজু মিনহা লা জুনুবা আলাইহা", হাশরের দিন কবর তনি উঠবো গুনা ছাড়া। কিলা গুনা ছাড়া? আল্লাহ, এক মুরব্বি সাবে কতটা টেকা দিছইন, কবুল ফরমাও। নবী সুলাইমান আলাইহিস সালাম রাস্তা বায় আটিয়া যাইরা, এমন সময় দেখইন এক কবরো আজাবর। নবী সুলাইমান আলাইহিস সালাম এক কবরর কান্দা বায় যাইরা, নবী অকলে কবরর অবস্থা জানতা নি না? না, জানতা। মুর্দেগান অকলে দোয়া, মুর্দেগান অকলে দোয়া চাই 100 টেকা দিছইন, আল্লাহ কবুল ফরমাও। অউ কবরর কান্দা বায় যাইরা, দেখইন নি কবরো আজাবর। আপনারা দেখইন নি? মাতইন না? না, আমরা দেখি না। নবী অকলে দেখতা, জানতা। কবরো মুর্দার আজাবর। কিছুদিন পরে আবার তাইন অউ রাস্তা বায় আইরা, আবার পরে দেখইন ই কবরখান বেহেশতর বাগান অইগেছে। কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। ই কবরখান কিতা অইছে? বেহেশতের বাগান অইগেছে। ই কবরখান বেহেশতের বাগান অইগেছে। অউ আল্লাহর গেছে সুলাইমান আলাইহিস সালামে জিকাইন, "ও আল্লাহ, যাইদিন দেখলাম ইনো দুজখর গাড়া, আজকু বেহেশতর বাগান অইলো কিলা?" জি। আল্লাহ সুবহানাহু ওয়া তাআলায় কইন, "ও নবী সুলাইমান, আমার ই বন্দায় একটা বাইচ্চা থইয়া আইছলা, অউ বাইচ্চাগু মক্তবো পড়াত যায়, পড়াত যাওয়ার বাদে মিয়া সাবে হিকাইন, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, বিসমিল্লাহির রহমানির রহিম।" আর অউ আউযুবিল্লাহ বিসমিল্লাহ বাইচ্চাগুই আগ্রহ সহকারে মনো লইলিছে। লয়নি না? না। একবার আপনার আমার মক্তবর কথা মনো করউক্কা। আমরা হকলে একবার মক্তবো হামাইছাই গিয়া, যে সময় সুরাত পড়তাম, অউ সময় যে কায়দাত পড়ে লালচ লাগতো নি না? না, লালচ লাগতো। যে আমরা কায়দাত পড়তাম, অউ সময় সিফারাত যে পড়তো, লালচ লাগতো, আমি কদিনে সিফারাত উঠতাম। উঠতাম। সিফারাত যারা, অউ কোরআন শরীফ পড়নেওয়ালা দেখিয়া কইতাম, "ইয়া আল্লাহ, আমি যুদি কোরআন শরীফ পড়তাম।" জি। কিতা কইন? জি, জি, জি। অউলা লালচ লাগতো। ওটার কথা কউক্কা, কইলে। জাকারিয়া ফালিদান। নাম কিতা? জাকারিয়া। জাকারিয়া, তাইন এক ফালি ধান দিছইন, কউক্কা মারহাবা। অউ যে আগ্রহটা, ওটার নাম একটা আগ্রহ না নি? আগ্রহ। অউ আগ্রহে ফুয়ায় মসজিদ তনি বাড়িত আয় সময় আউযুবিল্লাহ বিসমিল্লাহ পড়িয়া আয়। আল্লাহ সুবহানাহু তাআলা খুশ অইয়া ফুয়ার আউযুবিল্লাহ বিসমিল্লাহর জরিয়ায় বাফর কবরর আযাবরে মাফ করিয়া দিলাইছইন। আল্লাহ। হুজুরর হাদিস শরীফ ঠিক নায়? হুজুরে ফরমাইন যে, "তাদখুলু কুবুরাহা বিজুনুবিহা", আমার উম্মত গুনা লইয়া কবরো যাইবো, "তাখরুজু মিনহা লা জুনুবা আলাইহা", কবর তনি বারাইবো তার গুনা নাই। কিলা? তুমাহহিসু আনহা বিইস্তিগফারিল মুমিনি লাহা। অলার লাখান মুমিন জমিনো থইয়া যাইবো, যে আল্লার বন্দা মারা যাওয়ার পরে আল্লার বন্দা লাগি ইস্তেগফার করবো, "আল্লাহ, আল্লাহ, আমি বুইগাঁও মাদ্রাসাত পড়ছিলাম, আমার লজিংগরর বেটা আইজ দুনিয়াত নাই।" লজিংগরর বেটার লাগি দোয়া করইন নি না, না? করইন, করইন, দোয়া করইন। দোয়া খাইলে করইন। হয়, নুন খাইলে গুণ গাইন, জি, জি। গাইন, গাইন। "আল্লাহ, আল্লাহ, আমার লজিংগরর বেটারে মাফ করি দেও।" ইলা অতা দোয়া পাইবার লাগি অত লজিং খাবাইন নি না, না? অতা দোয়া পাইবার লাগি সৎপুর এলাকাত যাউকা দেখবানে, আল্লাহ গফুরুর রহিম। মানুষ অত আগ্রহ সহকারে তারা মানুষরে খাবাইন, খাবাইন, দিলে মিলে, দিলে মিলে। এরলাগি ভাই অকল, অউ যে বাইচ্চাটায় আউযুবিল্লাহ, বিসমিল্লাহ, বাবার কবরর কান্দাবায় পড়ি পড়ি আয়, আল্লাহ সুবহানাহু তাআলায় তার বাবার কবররে দুজখ বদলাইয়া বেহেশত বানাই দিলাইলা। ওটার নাম অইলো ওয়া আসার। অউ যে আসার, আসার মানে নিদর্শন। একটা আওলাদ থইয়া গেলা, এমন আওলাদ যে আওলাদ অইলো আওলাদে সালেহা, ওয়ালাদুন সালিহুন, নেককার আওলাদ। তাহলে বুঝা গেল যে নেককার আওলাদে নেকি কবরো পাঠাই দিবা নি না, না? আর একটা কাম করইন না নি, আপনারা জিয়ারত করইন না নি? জিয়ারত, কবর জিয়ারতো খাড়া অইয়া গিয়া আমরা কিতা কই? "আসসালামু আলাইকুম ইয়া আহলাল কুবুর।" তে সালাম তো একজন আরকজনের সামনাসামনি অইলে দেই, দেই না? আপনে আর আমি সামনাসামনি অইলে আমরা চেষ্টা করি কে আগে সালাম দিতাম। তো এখন করেদি দেই না সামনে দেই? সামনে। সালাম দেই সামনে, একজন আরকজনের লগে মুলাকাত অইলে। জি, জি। মানে কবরো গিয়া যে সালাম দিলা, এনরে সামনে পাইছইন নি? তে সালাম নু সামনে থাকিয়া দিতা। আপনে নু কইলা, "আসসালামু আলাইকুম ইয়া আহলাল কুবুর, হে কবরবাসী, তুমারে আমি সালাম দিলাম, তুমার উপরে আল্লার রহমত নাজিল অউক।" ইখানর হালত অইলো আপনার সালাম দেওয়াটা ঠিক আছে, বুলে, "এইন আমার সামনে আছইন নি?" বুলে, "আছইন।" কিলা? আপনার সালাম দেওয়া ঠিক আছে, আপনার সালাম দেওয়া ঠিক আছে, কিলা ঠিক আছে? যে ইবনুল কাইয়ুম জৌজি সাবে কিতাবুর রুহ লেখছইন, অউ কিতাবুর রুহের মাঝে লেখা, যে সময় একজন জিয়ারতকারী কবরর সামনে গিয়া তান জিয়ারত শুরু করলা, এই জিয়ারত শুরুর পয়লা কাম অইলো তাইন সালাম দিতা অইবা। তে আমরা সালাম দেই নি না, না? অউ সালাম দেওয়ার লগে লগে রাদ্দাল্লাহু রুহাহু ইনদা কবরিহি, যে আপনার সালাম জবান তনি শেষ অওয়ার আগেউ এই রুহরে আল্লায় কবরো ফিরাই দিলাইন। এইন যেনউ থাকউক্কা, এই রুহরে আল্লায় কবরো ফিরাই দিলাইন। যেই কবরো ফিরাই দিলাইলা, সাথে সাথে এই রুহে আইয়া আপনারে চিনবা। আপনে তানর যত ঘনিষ্ঠ আত্মীয় অইবা, ই রুহে আপনারে দেখিয়া তানর খাইশ পূরণ অইবো। একটা খাইশ আছে না নি? "হায়রে, আমার ফুয়ারে বউত দিন ধরি দেখরাম না, আমার নাতিরে বউত দিন ধরি দেখরাম না।" অউ অতা খাইশ, অউ মুর্দার রুহে আপনারে দেখিয়া তারার খাইশ পূরণ অইবো, খাইশ পূরণ অইবো। এরলাগি জিতা মানষর দোয়া কুনু কারণে কবুল না অইতো পারে, কিন্তু মরা মানষর দোয়া জিতা মানষর লাগি কবুল। বুলে, "মরা মানষে দোয়া করইন কিলা?" বুলে, "হায় রে হায়, আপনে যে সময় আপনার বাবার কবরো, আপনার মুরব্বি অকলর কবরো গিয়া সালাম দিবা, সালাম দেওয়ার লগে লগে তারা তো কবরো, আল্লায় তারার রুহরে হাজির করাইয়া দিলাইলা। আপনা মুখা চাইরা আর কইরা, 'রে আওলাদ, আরো কত সময় র রে বা, আরো কত সময় র।'" ই সময় আমি না রইয়া যুদি আমি আর কেউরে দিয়া বুলি, "হউ খোলার তলে দেখিও আমার মার কবর, অখানতা জিয়ারত করিলিও মুয়াজ্জিন সাব।" এখন মুয়াজ্জিন সাবে জিয়ারত করলে দোয়া করবা, দোয়া যাইবো, কিন্তু আমি গেলে কতখান অইবো? মাতইন না? আমার আওলাদ গেলে আমি ঠিক আছে। হ্যাঁ, এই দেখছইন নি? দোয়া আল্লাহ যা কইলা। অউ যে রুহে আপনারে দেখবা, দেখার বাদে খাইশ পূরণ অইবো। তে খাইশ পূরণ করতা নি না, না? অউ খাইশ পূরণ করলে অইবো কিতা? হুজুরে ফরমাইন, অউ যে আওলাদ থইয়া গেলা, আওলাদে যে নেক আমল করলা, অউ নেক আমলর সওয়াব কবরো যাইবো। কিলা যাইবো? কিলা যাইবো? ফিরিস্তায় একটা পেয়ালার মাঝে এই হাদিয়া, পেয়ালার মাঝে এই হাদিয়া লইয়া, সওয়াবর হাদিয়া, আমরা কই না, "আল্লাহ, আমরা যে নেক আমল করলাম, সওয়াবর হাদিয়া তুমার নবীজির খেদমতো পৌঁছাই দিও।" এর বাদে অলা সাহাবায়ে কেরাম, তাবিন কইয়া, শাহজালাল সাব, অলা আল্লাহওয়ালা মানুষ অকলর খেদমতো পৌঁছাই না নি? জি, জি। এই পৌঁছানির দ্বারা তান তানর একটা রুহানি ইশারা আমরা লাভ করি। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। কিলা? বুলে, দুনিয়াত যখন যে মমিনে যে মমিনরে নেক আমল দি ইয়াদ করবো, লগে লগে হউ মমিনের গেছে নেক আমল ফিরিস্তায় লইয়া যাইবা। সুবহানাল্লাহ কউক্কা। কিলা লইয়া যাইবা? বুলে, ফিরিস্তায় একটা পেয়ালাত লইয়া সবুজ রঙের রুমাল দি ঢাকিয়া ঢাকিয়া আল্লাহর বন্দার সামনে নিয়া দিবা। তো তাইন কইবা, "ইতা কইতো নি, কে দিছইন?" তো নাম ধরি কইবা, "তুমার ফলনা আওলাদে গরু সিন্নি করিয়া", একটা উদাহরণ নাকি? জি। অলা নেক আমল করিয়া, রোজা রাখিয়া, ইসালে সওয়াব করিয়া, অউ যে তুমার কবরো হাদিয়া পাঠাই দিছইন, আর আল্লায় কবুল করছইন, আর আমি ফিরিস্তার দ্বারা তুমার গেছে পাঠাই দিছইন। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। অউ যায় করিও তো বা সাব অকল, আমরা সিন্নি, সালাত, ইসালে সওয়াব, এরপরে অউ যে জলসাত মুর্দা অকলর লাগি আপনারা দান সদকা করবা, অতা তারার গেছে যায় করিও তো করি নি না, না? এরা নকো যায় না, যায়। বলে। যায়। দুই পার্টি করে মারছেন তো আমরারে। সিন্নি উঠে। ইতা যায়, ইতা যায়, যুদি যাইতো না, তাহলে কবর জিয়ারত ইসলামো থাকতো না। আপনারা রাখলে কিতা কয়? আপনারা রাখলে আমরা তো কই, আমরা তো কররামও। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا। আমি আপনারার সামনে যে আয়াত পড়ছিলাম, অউ আয়াতো অউ কথা। আল্লায় ফরমাইন, তুমরা দুনিয়াত থাকিয়া যেতা আমল করবায়, ইতা আমল আগে পাঠাই দিবায়। আগে দিছি না নি পাঠাইয়া? আমল করলে ফিরিস্তায় লেখিলাইন, তেগু যাইবো না নি? জি, জি। যাইবো। এর বাদে তুমরা কবরো যাওয়ার বাদে তুমরা করেদি থইয়া যাইবায়। ওয়া আসারাহুম, আসার। অউ আসার অইলো অউ মাদ্রাসা। আসার, মাদ্রাসা। মনে করউক্কা, এই মাদ্রাসা, জি। এই মাদ্রাসা একদিন আপনারার মুরব্বি অকলে বইয়া পরামর্শ করিয়া মাদ্রাসা দিছইন নি না, না? দিছইন। জি। যারাউ করছইন, জি, জি। মানে এরারে আমরা ভুলতাম পারমু নি? পারতাম নায়। এরা বহুত বড় মারা গেছে। আমরা যুদি ভুলিলাই, কিন্তু এরা লিস্ট তনি হরি যিবা নি? না। জি, না। ফিরিস্তা অকলে লেখিয়া রাখছইন না এরার ই কাম? জি। লেখিয়া রাখছইন। তাহলে কিতা বুঝা গেল? দুনিয়ার মানষে যুদি আমারে ভুলিলায়, কিন্তু আমার কীর্তি ইখান দূর অইতো নায়, আমার কীর্তি থাকবো। এই কীর্তিটা কুনানো থাকবো? আসার অইয়া, আসার, আসার। ই আসার মানে নিদর্শন, একটা নিদর্শন থাকবো। অত তাইন কইলিছইন যে আমরা আটগাঁওর মানষে, আটগাঁওর মানষে বইয়া ই মাদ্রাসাটা দিছি। এখন কউক্কা চাই, এই যে মাদ্রাসা তনি, এই মাদ্রাসাত যে প্রতিদিন লেখাপড়া অর, প্রতিদিন লেখাপড়া অর, এক গুরুয়ে পড়রা, আরক গুরুয়ে পড়াইরা, দুনিয়ার মাঝে অউটা উত্তম আমল নি না, না? পড়ার পড়ানি। খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। দুনিয়ার মাঝে উত্তম দুই গুরু মানুষ, এক গুরু অইলা যারা কুরআন শরীফ পড়াইন, আরক গুরু অইলা যারা কুরআন শরীফ পড়ইন, পড়ইন, পড়রা আর পড়াউরা। এখন অউ যে আউয়াল তনি লইয়া টাইটেল পর্যন্ত পড়া অইলো কুরআন শরীফ পড়া। ইখান মানইন নি আপনারা? বুলে, "কোরআন শরীফ পড়া কিলা?" বুলে, "আউয়াল তনি লইয়া টাইটেল জমাত পর্যন্ত পড়িয়া শেষ ফল অয় তাইন কোরআন শরীফ বুঝইন।" কোরআন শরীফ খান বুঝা লাগে, অত বছর পড়িয়াও আল্লায় যারে তৌফিক দেইন, এইন কোরআন শরীফ বুঝইন, বুঝইন। তাহলে যে আউয়ালো পড়ইন, এইন খাইরুকুম মান তাআল্লামাল কোরআন নি না না? টাইটেলো যেইন পড়ইন, এইনও খাইরুকুম মান তাআল্লামাল কোরআন। কোরআন পড়রা। যদিও বাংলা, ইংরেজি, আরবি হকলতা মিলাইয়া পড়রা, হকল পড়া ইনো কোরআন শরীফ পড়াত শামিল। উদ্দেশ্য কিতা? বুলে কোরআন শরীফ বুঝতা। এরলাগি মুহতারাম হাজিরিনে কেরাম, এই যে মাদ্রাসাত যারা পড়িরা, পড়াইরা, তা হউক ইবতেদাইয়্যা, আছিল 10 পর্যন্ত, তা হউক ইবতেদাইয়্যা। ইবতেদাইর বাদে কি এক দুইটা বাইচ্চা আর অখানো গিয়া মাদ্রাসাত যাইতো নায় নি? যার, যার। যদি যায়, তে অখান তনি তার সিলসিলা লাগলো না নি? লাগলো। তাহলে মাদ্রাসাটা থাকাত লাভ নায়? লাভ। উন্নতি অবনতির ব্যাপার ইতা আল্লার গেছে। জি। মাতইন না সাব অকল? জি, জি। উন্নতি অবনতির ব্যাপার আল্লার গেছে, কেউরে দুষবার নায়, দুষবার নায়। আল্লায় চাইলে আমার অখান অইলো নে, আল্লায় চাইরা না, আমরা চাইমু আল্লায় চাইতা। এরলাগিও তো প্রত্যেক বছর আপনারা ওয়াজ করাইন, ওয়াজো আমরা হকলে দোয়া করিয়া যাইমু, যাইমু নি না না? চাইলে অনে যদি ইবতেদায়ী পর্যন্ত পড়াইন, চাইলে ইখান টাইটেল তো আল্লায় করতা পারইন, করতা পারইন। অউ আশা রাখতাম সাব অকল, অউ আশা রাখিয়া আমরা মন দুর্বল করতাম না, অউ আশা রাখতাম। এরলাগি ভাই অকল, আল্লার রসুলে ফরমাইন, "উম্মত আমার রে, কুনা আলিমা, তুমি আলিম অও।" ইটা উম্মতের কুনু এক শ্রেণী নি? না, সব। বুলে, "ইয়া আল্লাহ, আমরা হকল আলিম অইতাম কিলা?" আল্লার রসুলে যখন কুনা আলিমা, আমরা হকল আলিম অইতাম কিলা? বুলে, "আলিমর বাট দেখাইয়া দিরা, কিলা আলিম অইতাম?" আল্লার রসুলে ফরমাইন, "তলবুল ইলমে ফরিদাতুন আলা কুল্লি মুসলিমিন ওয়া মুসলিমা।" আমার উম্মত, তুমরা প্রত্যেক মুসলমান বেটা বেটির লাগি ইলিম তলব করা ফরজে আইন। ফরজে আইন অইলো যেটা না অইলে অয় না। ফরজে আইন কথাটার অর্থ অইলো যেটা না অইলে অয় না। ইটা কুনটা? ইটা অইলো আপনে অজুর জ্ঞান, অজুর ইলিম, অজুর ইলিম আছে না? জি, জি। গোসলের ইলিম, কোরআন শরীফ সহি করি তিলাওয়াতের ইলিম, কারণ সহি কোরআন শরীফ না অইলে তো আপনে নমাজ পড়তা পারতা নায়। পারবা নি সাব? জি না। পারতা নায়। তাহলে কিতা করা গেল? অউ কোরআন শরীফ সহি করতে অইলে যে ইলমর দরকার, ইগু খালি হুজুরে করলে অইবো না আমরা করতাম অইবো? আমরা হকলে করতাম অইবো। এর বাদে নমাজো যততা লাগে, পাঁচ ওয়াক্ত নমাজ পড়তে যেতা যেতা লাগে, জাকাত দিতে যে জ্ঞানের দরকার, হজ করতে যে জ্ঞানের দরকার, মানা ফরজ ওয়াজিব আমল কিভাবে আমরা সম্পাদিত করতাম পারি, এই পরিমাণ ইলিম প্রত্যেক মুসলমান বেটা বেটির লাগি ফরজে আইন। অখানর নাম অইলো, উম্মত আমার রে, কুনা আলিমা, তুমি আলিম অও, মানা তুমি ইলিম তনি ফরজ যতখান তুমার লাগি, অতখান তুমি হিকো। ইখান ফরজ নি না? না, ফরজ। কারণ ফরজ যদি আমি আদায় করি না, তো অন্যান্য কামনো আমি আটকি যিমু। আচ্ছা, সাব অকল কউক্কা চাই, নমাজো কেরাত পড়া ফরজ নি না? না, ফরজ। বুলে, কেরাত নু আমরা ইমাম সাবরে দিলাইলাম, তে আমরা হিকতাম কেনে? বুলে, ইমাম সাবর চাইর রেকাত বাদে, বাদের নমাজ ইমাম সাবে পড়বা না আমি পড়মু? মাতইন না? আমি পড়মু। তে আপনে নমাজো খাড়া অইলে কেরাত পড়তে অইবো না? তে কেরাত পড়তে অইলে ই ফরজ কে আদায় করতো? তাহলে বুঝা গেল প্রত্যেক মুসলমানেউ কেরাত সহি করি পড়তা অইবো। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। সহি কেরাতের পথ আল্লায় ফুলতলি সাব কিবলার মাধ্যমে আমরার বাড়িঘরো আইচ্ছে নি না? না, দারুল কেরাত আছে না? আমরা মাইকর আওয়াজো হুনতাম পারি, প্রধান কারি সাবে কিলা মশক দেইন, আমরা আমরার ফুয়া-ফুরির গেছ তনি হুনতাম পারি, ই ফুয়াগু বাড়িত গিয়া কিলাখান অক্ষর উচ্চারণ করে, হুনতাম পারি নি না? না, হুনতাম পারি। এরলাগি অউ যে আল্লার রসুলে ফরমাইন, "উম্মত আমার রে, কুনা আলিমা, তুমি আলিম অও।" আলিম যদি অইতায় পারো না, আও মুতাআল্লিমা, ছাত্র বনো, ছাত্র। ছাত্রত যদি নাম লেখাইতায় পারো না, আও মুহিব্বা, আলিম এবং ছাত্ররে মহব্বত করো। ছাত্র, আলিম এবং ছাত্র এরারে মহব্বত করো। আপনারা মহব্বত কররা নি না? না, মহব্বত কররা তো, আপনারা মহব্বত কররা। কারণ মাদ্রাসার লগে আছইন হিসাবে মহব্বত কররা তো, আপনারা মহব্বত কররা। হুজুরে ফরমাইন, "আও মুহিব্বা, আও মুস্তামিআ।" 4 নম্বর অইলো, মাঝে মাঝে এরার কান্দাত আও, আইয়া হুনো এরা কিতা পড়রা। এরা মাঝে মাঝে আইয়া দেখতা না নি? মাঝে মাঝে আইয়া দেখউক্কা, মিয়া সাবে কিলা পড়াইন আর ছাত্রয় কিলা পড়ইন, অউতা হুনউক্কা। কয়টা গুণ? চাইরটা। হুজুরে কইন, আলিম অও, আলিম যুদি অইতায় পারো না, ছাত্র বনো, ছাত্র যুদি অইতায় পারো না, হুনো আইয়া, হুনতায় যুদি পারো না, এরারে সাহায্য করো। সাহায্য যুদি করতায় পারো না, তাহলে উম্মত, অউ চাইর দল তনি এক দলো থাকো, ওয়ালা তাকুনিল খামিসাতা ফাতাহলাকা। এই চাইর গুরো ছাড়া পঞ্চম নম্বর গুরোত তুমি হামাইও না। হামাও যুদি, তে এই মাদ্রাসা বিদ্বেষী অইযাইবায় তুমি। অইমুনি না না? তাইলে আমরা কয় দলো থাকতাম? এই মাদ্রাসার, আমি মারা যাওয়ার বাদে যুদি এই মাদ্রাসার যেটা আমল অয়, ইটা আমল যুদি আমার কবরো যাইতো চায়, তে আমি চাইর দল তনি যেকুনু এক দলো থাকতাম অইবো। 1 নম্বর আলিম অইতাম অইবো, আলিম অইতাম পারি না ছাত্র অইতাম অইবো, ছাত্র অইতাম পারি না অতা আইয়া হুনতাম অইবো। আর হুনতাম যুদি পারি না, তে আমার দিলো মহব্বত থাকতে অইবো এরার লগে। মহব্বত। বুলে, মহব্বত কিতা? বুলে, মহব্বত অইলো জাগা লওয়াইবার একটা মাধ্যম, মহব্বত। মহব্বত। বুলে, মহব্বতে কিতা করে? মহব্বতে মানুষরে জাগা লওয়ায়, জাগা। বুলে, জাগা কিতা? বুলে, কারো লগর মহব্বতে আপনারে বেহেশতো লইয়া যাইবো, আর কারো লগর মহব্বতে দুজখো লইয়া যাইবো। আল্লার রসুলে ফরমাইন, "আল মরউ মাআ মান আহাব্বা।" মানুষ ওই ব্যক্তির সাথী অইবো যে যারে মায়া করে। এরলাগি তো সৎপুরি সাবে একটা কথা কইয়া গেছইন না নি, ইখান হাদিস শরীফ, বুলে, "যার লগে যার মহব্বত, তার লগে তার হাশর।" হাশর। ও ভাই অকল, ইখান এখান হাদিস শরীফ। যার লগে যার মহব্বত, তার লগে তার হাশর। তাহলে দুনিয়াত আল্লায় আমরারে কেনে দিছইন? বুলে, দুই কামর লাগি। দুনিয়াত আল্লায় আমরারে কেনে দিছইন? দুই কাম। ই দুইটা কাম আপনে ইচ্ছা করলেও করা লাগবো, ইচ্ছা না করলেও করা লাগবো। দুইটা কাম মনো রাখবানি, দুইটা কাম। একটা কাম অইলো এক সং আর রং। সং, কইন না নি আপনারা, সঙ্গ গুণে লোহা জলে ভাসে। তাহলে বুঝা গেল কিতা, সঙ্গীর একটা গুণ আছে নি না না? সঙ্গীর একটা গুণ আছে। ই গুণটা কিতা? বুলে, সৎসঙ্গে স্বর্গবাস। কইন না? সৎসঙ্গে স্বর্গবাস, অসৎসঙ্গে সর্বনাশ। অসৎসঙ্গে সর্বনাশ। তাহলে কিতা বুঝা গেল? দুনিয়াত আল্লায় আমরারে কয় কামর লাগি দিছইন? দুই কামর লাগি। একটা অইলো সং, আর একটা অইলো রং। এখন কউক্কা চাই, আপনে যুদি একজন সৎসঙ্গ মানষর লগে গিয়ারি বন্ধুত্ব করইন, তার সঙ্গে আপনারে রং ধরাইবো নি না না? রং ধরাইবো। আপনে যুদি একজন অসৎসঙ্গী মানষর লগে সম্পর্ক লাগাইন, তে আপনার বালাখান মিঠা, বুরাখান বাড়বো নি না না? তাহলে দুনিয়াত আল্লায় আমরারে কয় কামর লাগি দিছইন? দুই কামর লাগি। এক সং আর এক রং। এক সং আর এক রং। এখন যুদি আমি অসৎ সঙ্গী বন্ধু বানাইয়া লই, তে আমি বুঝা বানাইলাম না, না বুঝা? বুঝা। এবলা করের খান কই, কইতাম নি? ও সাব অকল, অউ যে কইছিলাম যে আমরারও এক ভাই ভাতিজা, কারণ যেকুনু মুসলমানের ফুয়া অইলে আমরার ভাই ভাতিজা নায় নি? জি, জি। ই ফুয়াগু মুলইলা আছিল নি, অউ যে হবায় চুল কাটছে, হবায় কাটছে, চুরি ফিনছে, গলাত চইন দিছে, ইগু মুলইলা আছিল নি? না। তাহলে বুঝা গেল যে অলার লাখান আরোগুরে দেখিয়া তার মহব্বত লাগছে। কউক্কা নাউজুবিল্লাহ। মহব্বত লাগায় হগুর রূপ তার মাঝে আইলো নি না না? আইছে। তাহলে এই রূপ পরিবর্তন অইবো কেনে? বুলে আরো একজন বালা সঙ্গীর লগ লইয়া। শাইরে ফরমাইন, "সোহবতে সালেহ তোরা সালেহ কুনদ, সোহবতে তালেহ তোরা তালেহ কুনদ।" যে যদি একজন বালা মানষর লগে আমি সম্পর্ক লাগাই, ই মানষর লগে আমার দুনিয়াতও মিল অইবো, আখেরেও মিল অইবো। আর যদি একজন বাদ মানষর লগে সম্পর্ক লাগাই, দুনিয়াতও আমি বাদ মানষর চিহ্নে দাগে চিহ্নিত অইলাম, আখেরো অইলাম। অউ অইলো আমার শেষ কথা। ওয়া আসারাহুম। মানষে দুনিয়াত কিতা থইয়া যাইন? আসার, আসার। আউকা অউ কথাত, আসার। তে এক গুরু মানষে কিতা থইয়া গেছইন? বুইগাঁও ইসলামিয়া মাদ্রাসা। মাদ্রাসা। থইয়া গেছইন নি না না? জি। থইয়া গেছইন। তাহলে আল্লায় যতদিন মাদ্রাসাটারে খাড়া রাখবা, ওই গুরু মানষর কবরো সওয়াব যাইবো নি না না? যাইবো। মাতইন না সাব অকল? যাইবো, যাইবো। যাইবো। এখন আমরাও যদি এখন হউ গুরু মানষর লগে, অউ মাদ্রাসার লগে আমরার দিল বান্দিলাই, আমরার দিল বান্দিলাই, ইলা কুনু ঠিকানা নাই বুলে আপনে 5 লাখ টেকা দিলে আপনার কবরো সওয়াব যাইবো, আর আপনে 1 টেকা দিলে যাইতো নায়, ইলা আছে নি? নাই। তে কথা কুনান? বুলে আল্লার হাবিবে ফরমাইন, "উম্মত আমার, চতুর্থ নম্বর গুণ অইলো আও মুহিব্বা, মহব্বত করো, মহব্বত করো, আও মুহিব্বা, মহব্বত করো।" এখন ই মাদ্রাসারে মহব্বত করতাম নি না না? আত তুলউকা সাব অকল, ফিরিস্তা অকল সাক্ষী থাকতা, ই মাদ্রাসারে মহব্বত করতাম নি না না? নারায়ে তকবীর, নারায়ে রিসালত। আমরা ই মাদ্রাসারে মহব্বত করতাম। আলহামদুলিল্লাহ।